ও, একটা বুঝলায় নি? কিতা? আমরার তো এমএলএ মরি গেছইন। এলে ফেলে কোন মরে? এলে ফেলে নায় রে বো, এমএলএ। এমএলএ রে বো, কাইল আইয়া ফন্ট নম্বর মিটিং করছলাম, ইনো নু আমি আছলাম নু। ইতা আরো কি জাতর মাত মাতো, ইতা কুনু হুনছো না নি তুমি? রেডিওত নিউজ হুনছো না নি? রেডিওত ইয়ারো বেজার নিউজ দের। আমি তো আর ই রেডিওর খবর লইতে পারছি না, ইনো ফন্ট নম্বর তো মিটিং করি আইলাম। ও, যে স্যার বাড়িত যাও, রেডিও আছে, ওবা গেলে রেডিওত গিয়া হুনিও। হাছা করে নি? ওই। আর হুদ্দা ইতা তুন করে। হাছা, এমএলএ মরি গেছে, যাও। গিয়া হুনিও তুমি রেডিওত গিয়া, রেডিও তুমার বাড়িত নাই নি? যার বাড়িত রেডিও আছে গিয়া নিউজ হুনিও। এদিন আমার হুদ্দর চকিনু দেখি আইছি। ইতা দেখলে অইতো নায়। যাও এখন গিয়া হুনিয়া, নিউজ হুনিয়া আমারে কইও বাদে। হাছা করাই নি? ওই। এ তো ঠিক আছে। এমন তো এমএলএ মরি গেছে, এখন তো ইলেকশন অওয়া লাগবো। ও, এখন তো ইলেকশন অইবো, রি-ইলেকশন তো ফিরিয়া অইবো আবার। ওই, বড় বালা এমএলএ আছলো। ও, বড় বালা আছলো। আচ্ছা, তে অইবো। ঘুরিয়া যাইতায় গি নি আবার এখন? ও, এখন আমি তো বাজারো যাইতাম। তো যাও। আমার সমষ্টির জনসাধারণ, আগামী কইল্লো, আগামী 5 তারিখ ভোট, 4 তারিখ নমিনেশন। আগামী 4 তারিখ নমিনেশন, 5 তারিখ ভোট। আমার গাঁওর মানুষ সবে হুনিও তুরা খিয়াল করি, ভোটো গিয়া সবাই আগে আগে দাঁড়াই। মিয়া জিন্দাবাদ। জিন্দাবাদ। পাগলা মিয়া জিন্দাবাদ। পাগলা মিয়া জিন্দাবাদ। পাগলা মিয়া জিন্দাবাদ। তেলচরা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। তেলচরা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। তেলচরা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ওই ফিসলা মন্ত্রী। ও। তোরে কইয়ার, ই সমষ্টির ভোট যেগুন, হ্যাঁ, কিলা আনা যায়, তুই অগুন কিছু তোর উপরে ভার থাকবো। অগুন যেলা অউক, অগুন আমরার লাগবো। কত দিন থাকি রাজনীতিত আছি, ইতা আমি বুঝিয়ার না নি, কিলান ক্যান্ডিডেট পাস করাইমু, ইগুরে তো আছে ছাড়িয়া লইয়া আইমু আমরা অনো। যেমনে চিনির বস্তা ফালাইমু, চিনি কাইতা করি কত ফিবড়াইয়া পড়ইন, তুমি অতা চিন্তা করতায় নি। ইতা চিন্তা করি লাভ নাই, তারে ই বছর জিতানিউ লাগবো। ইগু ভোটো দাঁড়াইছে, ইগু পয়সা কড়ি আছে নি, জিকার করলিম তারে। পয়সা কড়ি তো আছে দেখিয়া তো নমিনেশন দাখিল করলো। ইতারে পয়সা আছে নি? আর আমি তো নমিনেশন দিলাইছি না, আমার পয়সা কড়ি আছে। আপনারাও আছইন না, আপনারার সহায় আমি, আপনারা আছইন না, আমি। ইলেকশন তো আগুয়াই গেছে, তুই কিছু খেয়াল করি রাখিস, বুঝছো তুই? তোর সমষ্টি তো, তোর এলাকা, কিছু বুঝে শুনি চেষ্টা দিস। কেমন টেকা আছে তোর কাছে? আমার কাছে আছে, টেকা জান। এখন তোর টেকার এস্টিমেট নাই নি, খালি বেজান টেকা কইলে অইবো নি? এস্টিমেট নাই আমার, 20 লাখ কমাস কম অইবো। 20 লাখ আছে নি? 20 লাখ ইটা পরিপাক খাইতো না, টেকা 1 কোটি লাগবো। মুখ্যমন্ত্রী সাহেব, আপনে কিছু সাহায্য করবা নি? আমি তো সাহায্য করমু তো, একটা করা করমু তো। এখন ইলেকশনো দাঁড়াইছে, আর না অইলে তো 1 কোটি টেকা লাগবো। ইখান আর বুধবার ই জাগার বুটিগুন ভাঙ্গিতে অইলে তো দেখিয়ার মানুষ ইতা বড় শক্ত অইয়া বুয়া। এখন কাকা আরেকগু দাঁড়াইছইন না কিতা, অগুর তলে মানুষ বুঝা যাবে। এখন তেলচরা এগুলা বাস দিতে অইলে তো পয়সা বাটিতে লাগবো না নি মানুষর গেছে। তার নামেও অর্ধেক ভোট আইবো, তার নাম যেন তেলচুরা থইছো, ও নাম ওখানে অর্ধেক ভোট, তারে জিতানি লাগবো, লাগবো। আমি ফিসলা মন্ত্রী থাকতে তারে ফেল করা ওরা ই সংসারো কেউ আছইন নি? ছিড়ি বিড়ি আনমু ওগুরে, দেখবা জিতিবো, জিতিবো বেটা। আর দেখরায় নি আমার সিকিউরিটি বাছিয়া বার করছি, ই সমষ্টির মাঝ থাকি তুকাইয়া তারে বার করছি। গদার বাড়ির লগে ভোট দিতা না, উল্টি পাল্টি আইয়া অনো, ও বটম আইয়া যাতা পড়বো। মনো করিও আর হে পাস। আচ্ছা, তে আর দরকার নাই, আর তোর গেছে বাট্টা রইলো, তুই তোর অবাজু কিয় করে। আমি 3 তারিখ আইমু। আচ্ছা, ঠিক আছে, আমার বাড়িত আইবা না, অনো না, মিটিং না, ডাকাইতাম। মিটিং, তুমরার খানো বুয়া বই আছে, তো ওখানো আইমু আমি। হালার হালাইন আমার সমষ্টির হাউগুলি, আমার গাঁওর হাউগুলি, যেন যতগু আছো, পাড়া জঙ্গলে কুনোগু কুনোখানো যাইও না। আগামী 3 তারিখ আমাদের তেলচরার মিটিং আছে, ইখানো মুখ্যমন্ত্রী আইবা, ফিসলা মন্ত্রী আইবা, মূর্খমন্ত্রীও আইয়া দিবা। কেউ কুনোখানো যাইবা না, সব থাকবা উপস্থিত, না থাকলে বান্ধিয়া লইয়া আইমু, যেগুরে পাইতাম না মিটিংও অসুবিধা অইবো। কুনো কুনু ডাক্তার ঔষধ থাকলে, আগ থাকতে ঔষধ খাইবা, ঔষধ খাইয়া। মন্ত্রী জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। কৃষি মন্ত্রী জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। মুলকর মন্ত্রী জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। কৃষি মন্ত্রী জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। আমাদের মুখ্যমন্ত্রীরে মাল্যদান করবা আউয়া মিয়া। আমাদের পিছলা মন্ত্রীরে মাল্যদান করবা কুটুস মিয়া। এবং সাংস্কৃতিক মাল্যদান সাথে করা হইবে। আজকে নির্বাচনী সভায় পিছলা মন্ত্রী সাহেবে বক্তব্য রাখার লাগিয়া অনুরোধ জানানি হইল। শ্রদ্ধেয় ভাই এবং বোনদেরকে বলছি, তেলচুরা মিয়াকে দিলে ভোট, আগায় মুতায় পাবে সুখ। যার যেটা নাই, সব দিব এই এমএলএর বাচ্চায়। ও এমএলএরে ভোট দিলে ই দেশ শান্তি করব, নাই আগুন লাগাইয়া জ্বালাই দিমু আমি, তারে ভোট দেবাও লাগবো। আর আমরার মুখ্যমন্ত্রী সাহেবে বহুত দূর থাকি আইছইন, তাইন দুইটা কথা কইতা, তানে সুযোগ দিলাম, কউক্কা। তোমার পিএরে কইও, পিএ গু দাও তারো। দেখি দিস কে। আর ওখানে আমরা কাগজ দস্তখত দিয়ে দিই। আর আমরা ওটা কাগজ দস্তখত দিই। বাড়িত যন্ত্রণা আর বন্দেও যন্ত্রণা। ও দেখছো না, এই ভাষণ দিয়া গলা ফাটাইলিয়ার। ওই, ওখান দেখিস, ওটা তুই টান মাইতে পারস না বেটা। যা ভাই, কাম নাই, কাজ নাই। কোনো ইলেকশন নির্বাচনী সভাত আইয়া ওটা নমুনা। স্যার এখন গরম অই গেছে, পরে দেখিয়া দিমু। নে ওখান। পরে আমি দেখিয়া দিমু এটা। ওই পিএ, এগুর কিতা নাই, এগুর দিয়া দিস না, না কিছু পয়সা দিয়া দিস না। ওটা তোরে বুঝাইতাম নি। আজকের নির্বাচনী সভায় আমাদের মুখ্যমন্ত্রী ভাষণ দিবার লাগিয়া অনুরোধ জানানি গেল। শ্রদ্ধেয় এলাকাবাসী, জনসাধারণ, গ্রহণ করুন। আমি আমার এই যে তেলচরা যে এমএলএ, তারে ভোট দিবায়, ভোট দেওয়ার বাদে আমি যে সোনার বাতাবাড়ি, আমি সবাইরে ভালো মতে যেটা লাগে যার যেটা আমি সোনার থালো বুয়াইয়া খাবাইয়া দিমু। যার যেটা ইচ্ছা আছে সব পূরণ করিয়া রাস্তাঘাট সব কিছু আমি বানাইয়া সুন্দর করিয়া দিমু। পানীয় জলর ব্যবস্থা সব করিয়া দিমু, সারা সুবিধা পাইবায়। আর ইটা কুনু টেনশন করবায় না। আমাদের যে এমএলএ আছে যেটা, ওগুরে বালা মতে ভোট দিও। আর পিছলা মন্ত্রী আছে আমার, এই পিছলা মন্ত্রী হে গরম আছে, তারে ভোট দিলেও যাইব আর না দিলেও যাইব, হে অতটুকু তাই গরম। কথা কওয়া লাগে নি, সিঁড়ি বিড়ি এটা ভোট আনমু। ভাষণ তোমার দিরায়। এখন প্রার্থীয়ে আপনাইনতর সামনে বক্তব্য তুলিয়া ধরবার লাগি আমি অনুরোধ করলাম। আমার তেলচুরায় 2 দিন বাদে তো পাশ করবো, ইলান সভাত তার দুই কথা কওয়া লাগবো। আজকে ও তেলচুরায় দুই কথা কইবো, সবে মনোযোগ দিয়া শুনবা। করে তেলচুরা দুই মাত। আমার মুখ্যমন্ত্রী আছইন আর পিছলা মন্ত্রী আছইন, তান কেউ চিন্তা করিও না বা, আমারে এমনে পাশ করিয়া দিবা। তারার আতে পায়ে ধরিয়া আমি কইয়া দিমু, আমারে পাশ করিয়া দিতা। তান কেউ চিন্তা করিও না, তার কিচ্ছুর অভাব অইতো না। 103। 109। হ্যালো। আপনার নাম্বার কত? 250। এই! হ্যালো। তুই ইনো কিতা? জীবনে ভোটো লাগলি নি? ওই, সব ভোট দেশে আমার লাইনো পড়ের নি? সব দিয়ায়। স্যার, স্যার, আপনে যেটা কইবা আমি রাজি আছি। সব ভোট আমার পাশ করতে লাগবো রে। তেলচরারে জিতাইন লাগবো। আপনে যেটা কইবা আমি আমি আর যাই আর কি। আজকে জানোস তো, নমিনেশন দিলে আজকে ফার্স্ট ফেজ অইবার, আজকে ভোট গনার দিন, আজকে অনো থাকা লাগবো। কিছু পার্টি উটি লইয়া থাকিস। আয় বেটা, ভাই। আমরার এই সমষ্টির খাখড়া মিয়া পাস। কিতা কও? এই, তোরে কইলাম 3 দিন থাকি ইনো থাকতে না। বাবা দৌড়া। চাকরি রইতো নি না যাইতো? স্যার, আপনে যেটা কইবা আমি। চাকরি রইতো নি না যাইতো? স্যার, আপনে যেটা কইবা আমি মানমু। আপনে ডিক্লেয়ার দেও তারে পাস। আপনে যেখান বন্দুক দি মারি দিমু গুল্লি। হগরে দেও পাস। আমাদের তেলচরা এমএলএ পাস অইছইন। 9399 ভোটে জয়ী অইয়া তানরে সমর্থন জানাইছে। আমি হচ্ছে এমএলএর গলাত দিলাই, তুই ডাক্তার গলাত দেও। তুমি কইও কিওর খান, তে আমি জানি না। সভা ভাঙ্গি আইতেছে না। জিন্দাবাদ দিও রে। ইসলাম মন্ত্রী জিন্দাবাদ দিও। তেলচরা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। তেলচরা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ইসলাম মন্ত্রী জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। এখন দেখ ভাই কিতা করি। আয়, চিন্তা করিস না, দেখো যে কত কষ্ট পাস করাইছি। প্রিয় ভিউয়ার্সগণ, আমাদের জোট দলের পক্ষ থেকে আপনাদিগকে স্বাগতম। আমাদের এই চ্যানেলটি বেশি বেশি like, share, comment এবং সাবস্ক্রাইব করার অনুরোধ রইল।